오늘 첫 끼는 좀 간단하게 먹어볼 건데, 랍스터 스테이크 파는 거 있잖아요. 그거를 뭐 비교도 안 되겠지만 크래미로 한번 만들어 보려고요. 저도 처음 만들어 보는 거라 잘 될지는 모르겠네요. 우와. 이야. 좋았어. 맛을 상상으로만 했던 건데 어떨지 한번 먹어보겠습니다. 먼저 와인 한번 때리고. 나이프가 있어야지. 진짜 괜찮은데요, 이거? 이게 크래미를 조금 더 바삭하게 익혔으면 좋을 것 같은데 너무 배고파가지고 그거네. Exactly what I'm looking for. And as we go, I'll keep running till I can. You'll always be the one. You'll always steal my breath away. You'll always be
저녁은 낙곱새고요. 이거 그대로 끓이면 되거든요. 제가 되게 집에서 자주 시켜 먹는 곳이에요. 근데 이번에 마라 낙곱새가 새로 나왔길래 한번 가져와 봤습니다. 마라 맛이 확 나니까 진짜 맛있네요. 와. 요새 소주 반 병도 잘 못 먹는데, 오늘 안주는 이 한 병이 좀 너무 아쉬웠네요.
이제 씻기 전에 안으로 들어왔는데 캠핑카 안에 F킬러를 다 썼더라고요. 그래서 지금 벌레가 정말 많아요. 그래서 이렇게 모기향을 하나 피워두긴 했는데도 아마 오늘은 벌레와 함께 자야 될 것 같습니다. 네, 오늘 온 캠핑장 좀 소개를 해드릴게요. 여기는 이제 써니밸리 오토 캠핑장 개산에 위치해 있는 곳이고요. 보면은 이게 일자로 되어 있는 계곡을 따라서 사이트가 구성이 되어 있는데, 보면은 이렇게 쭉 일자 계곡을 따라서 사이트가 되어 있어요. 저는 처음 왔을 때 여기도 사이트인 줄 알았거든요. 여기 보면은 번호가 써 있잖아요. 그래서 아니 어떻게 이렇게 사이트가 다다다닥 붙어있나 했는데 인터넷 검색해 보니까 여기는 이제 여기서 피칭을 하고서 주차장, 차를 대는 곳이라고 합니다. 그래서 여기 뒤에 있는 사이트 말고 앞에 있는 사이트에서 머물면은 계곡이 바로 앞에 보이게 되고요. 다른 캠핑장에 비해서 좀 시원한 편인 것 같습니다.
저는 뭐 계곡에 들어가서 놀거나 이런 거를 좋아하진 않아서 계곡 캠핑장을 많이 안 왔었던 것 같은데, 그냥 보는 것만 해도 좀 시원해지는 기분이 들고, 그리고 또 나무들도 많이 있다 보니까 오늘 캠핑은 그렇게 많이 덥지 않았던 것 같아요. 네, 저는 1박 2일 캠핑 잘 하다 가고요. 그러면 다음 영상에서 또 뵙도록 하겠습니다. 모두들 행복하세요.